వసుంధరలో గ్రామదేవి శ్రీ ముత్యాలమ్మ వార్షికోత్సవం ఘనంగా నిర్వహణ. శ్రీకాకుళం జిల్లా పాతపట్నం నియోజకవర్గం మెళియపుట్టి మండలం వసుంధర గ్రామంలో గ్రామదేవి శ్రీ ముత్యాలమ్మవారి వార్షికోత్సవ వేడుకలు గ్రామ ఆలయ కమిటీ ఆధ్వర్యంలో భక్తి శ్రద్ధలతో ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో ముఖ్య అతిథిగా పీఏసీఎస్ అధ్యక్షులు సలాన మోహన్ రావు పాల్గొన్నారు. ఈ సందర్భంగా అమ్మవారికి ప్రత్యేక పూజలు, అభిషేకాలు నిర్వహించారు. అనంతరం గ్రామ ఆలయ కమిటీ ఆధ్వర్యంలో సుమారు 2000 మంది భక్తులకు అన్నదాన కార్యక్రమాన్ని, ఆరాధనలు ఏర్పాటు చేశారు. ఈ వేడుకల్లో వసుంధర గ్రామ మాజీ సర్పంచ్ సలాన వినోద్ పాల్గొని భక్తులతో కలిసి అమ్మవారి దర్శనం చేసుకున్నారు. ఈ కార్యక్రమంలో సలాన నందీషు, చల్ల ధర్మారావు, గ్రామ పెద్దలు, భక్తులు, గ్రామ ప్రజలు పెద్ద సంఖ్యలో పాల్గొని వేడుకలను విజయవంతం చేశారు.